আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাই অকল, বন্ধু অকল, আশা করি সব ভালা আছো, আর আমরাও ভালা আছি আপনারার দোয়ায়। তো মাত অইয়া থাকছে আমি যে বিল্ডিংর মাঝে বওয়াত আছি, যে আপনাইন্তরে দেখাইতাম চাইয়ার। তো বিল্ডিং ইখান বহুত বড় বিল্ডিং, বুঝছো না? কয়েক হাজার স্কোয়ার ফুট আছে। তো কিতার লাগি দেখাইলাম, মানে উদ্দেশ্য বিল্ডিংর, যে গাওয়ালি এক জাগাত আর আমারে কয়জনে মানে দাওয়াত করছইন, বুঝছো না নি? তে একটা মসজিদ বানাইতা আসাম টাইপর। তো হিসাব দিবার লাগিয়া কইলা, "অলা অলা, তোরা আমরারে একটা হিসাব দেও।" দেখো, ইমার্জেন্সি ইতা হিসাব বিল্ডিংর আর ঘরর লামে না। তার মাঝ থাকিয়া মানে মানুষ এগে আমারে কইলো যে, "এ পারবো করি বুধবাইয়ার না, ইতা তো দেরি অই যার গিয়া, আমরার হমুকে করলে ভালা অইবো", বুঝছো না? তো গতিকে অউ মানুষকে যেলা দেখতে পারে আর ভিডিওগু শেয়ার করি দিও সবে। আর ইগুরে coin mentality problem, ইগু মানুষ ইগু অইলো মেন্টাল খারাপ। গতিকে যদি আমরা ইতা বিল্ডিং বানাইতে পারি, তে আসাম টাইপ ঘর আর স্কুল টাইপ ঘর ইতা আমরার লাগি কিচ্ছু নায়, বুঝছো নি? করেদি দেখরায় নি, বানাই বানাই ক্লিয়ার দিছি ইতা কয়েকখান। আর মাত অইয়া থাকছে যে মানে যেগু ভরা কলস থাকে, ইগে লড়ে না, যেগু খালি কলস থাকে, অকটায় লড়ে। বুঝছো না? যে কাম জানে, কাম জানে, হে কইতো নায় কুনুদিন, "আমি কাম জানি, কাম জানি।" যে জানে না, হে বেশি গোল্লার গোল্লার করে। আর মাত অইয়া থাকলো, কামে মানষর পরিচয়, নামে পরিচয় নায়, বুঝছো না? তো আশা করি সবে তো দেখছইন বিল্ডিং, ইটা বেশ দেখানিও যায় না। দেখিয়া যদি মনো করিলাও ভালা লাগে, তে শেয়ার করি দিও সবে, যাতে হউ মানুষ অগুর গেছে গিয়া ভিডিওটা পৌঁছে। সবর গেছে একটা রিকোয়েস্ট রইলো।